สบายดีพ่อแม่พี่น้องนำเด้อจ้า สุขสันต์วันสงกรานต์จ้า มื้อนี้ก็มาพบกับช่องฮักนกแชนแนลเด้อจ้า สงกรานต์ก็มาพบมาพ้อกันคือเก่าครับ บ่ได้หยุดได้หย่อนดอกครับ มื้อนี้ก็เป็นมื้อสงกรานต์มื้อแรกครับ วันที่ 13 แม่นบ่ เมษายน ก็ถือว่าเป็นปี พ.ศ. ใหม่ เป็นปีใหม่ เป็นปีใหม่ครับ ปีใหม่ลาวเพิ่นว่า ประเพณีก็คือเล่นน้ำสงกรานต์ครับ แต่ว่าบ่ได้เล่นน้ำ ได้เล่นแต่แป้ง แม่นบ่ แซ่บๆ ได้เมนูหยังครับ มื้อนี้มาฝากพี่ตอนน้องเฮา ได้ไก่ตัวใหญ่เลย ไก่จ้ะ อบกะปิครับ เมนู มื้อนี้กันได้ขาเด้อ เอา จองขาเลย น้องวุ่นก็ได้มื้อนี้นะ จองขาแล้วครับ เบิ่ง เมนูกับแกล้มก็ดีครับ เบิ่ง พอดีครับ พอดี พอดีบ่ไหม้ ไม่ไหม้ พอดีไม่ไหม้ เห็นปะ แจ่วนี่กะสิมี ทางนี้กะสิเป็น คือบ่เฮ็ดให้ น้ำจิ้มไก่ครับ อันนี้กะสิเป็น แจ่วซีฟู้ดครับ อันนี้ เขาเจ้าคือบ่ปาแป้งพ่อดำน้อยแท้ แกมกับผักสลัดคอส โอ้ย เขาบ่ได้แต้มดอกครับ แต้มเอง บ่มีไผมาทา ทาเอาเอง แซ่บๆ ครับ อยู่ทุ่งนากะสีลมๆ แน่ จักว่าบุบๆ อยู่ไปจัก เอ้า มื้อนี้ก็ถือว่าเป็นอิหยังก็เพิ่นว่า มื้อแรกเนาะ รดน้ำดำหัวผู้เฒ่าเด้เพิ่นว่า พากันเฮ็ดแล้วบ่ครับ น้ำมนต์ นอนทิ้ง เอา น้ำมนต์ทิ้งอะไร เจอตีลงหัว มา พ่อดำมางไก่ก่อนครับ อุ้ย ทำไมเขามัน อุ้ย เขาติดมือ ไผเฮ็ดเขาติดมือ พ่อดำ ปาดพี่ครับ ระเบิดสิเอาขาบ่ครับ กินเบิดบ่ครับ ขาหนึ่งนี่ เบิด บ่เบิด บ่เบิด แก้ผ้าแบ่งนะจ๊ะ พี่น้องผู้ที่เดินทางกะ ขอให้ปลอดภัย ฮอดเฮือนไวๆ ว่าซั่น ขับรถซาๆ ไปหาไม้เขาแซง เอาซะ ทำนี่ โอ้ย ขาดำน่ะ เอาซ่ำนั่นแหละ ย่านบ่เบิดเนาะ คนจ่อยสิเอาขาบ่ครับ หรือคนอ้วนมื้อนี้ น้องวุ้น คิวไผครับ โอ้ คิวน้องวุ้นเนาะ ขาใหญ่ๆ ครับ เอา พ่อดำกับคนจ่อยเดี๋ยวสิกินกระโตมัน กินก้น นี่ขามันเด้อคนจ่อย นี่ ขา ขา แซ่บๆ ครับ มีข้าวมานำ กินไหมคะน่ะ พ่อดำนี่เอาก้นก่อน อื้อหือ แซ่บ คือสิย่านน้องวุ้นแย่งเนาะ ก้นเพิ่นก็ได้ พ่อดำเอาก่อนเลยครับ จิ้มแจ่วนี่แซ่บ ข้าวเหนียวครับ มึงไง แจ่วซีฟู้ดกับข้าวกันนี่แหละพ่อดำ แก้วหยังนี่ แก้วหยัง ซีฟู้ด คนจ่อยลองชิมแจ่ว ก็อยู่อ่ะพี่น้องกัน แก้วหยังเนี่ย แก้วหยัง แก้วหยังพ่อดำ แจ่วไก่ครับ ฮะ แจ่วไก่ แม่น เอามาแต่ไส พ่อดำ ไก่กับไข่เกิด อันใดเกิดก่อนกัน ถามพี่น้องเลยครับ อันนี้พ่อดำบ่จัก ไก่กับไข่พี่น้องว่าอันใดเกิดก่อนกัน ไผสิตอบถูกน้อ คันสิตอบว่าไก่ คันบ่มีไข่ก็คือสิบ่มีไก่ ถ้าว่า คำว่าตอบว่าไข่ คำว่าบ่มีไก่ ไก่ ก็สิไข่ได้แนวใด นั่นแหละ แต่ว่ายามเรียนนี่ กอเอ๋ยกอไก่นะครับ มาก่อน งั้น จึงขอไข่ในเล้า ธรรมชาติสร้างต้องเป็นไก่จ้ะ ไก่เกิดก่อน คำตอบที่แท้จริงจักสิแม่นหยังเนาะครับเนาะ ไก่กับไข่อันใดเกิดก่อนกันวะ พี่น้องก็คือสิเคยได้ยิน ปัญหาโลกแตก ปัญหาโลกแตกว่ะ สลัดคอสนี่ก็แซ่บเลย สลัดคอส เขาบอกแบบนี้แม่นบ่ อุ๊ย เบิดระบ่ระเบิด แล้วครับ เบิดแล้วครับ จัดจักลูกเนาะมื้อนี้ ไก่ตัวใหญ่ๆ นี่ ของกันคอของอีไว้แหละเด้ ไก่ตัวใหญ่นั่นนี่แซ่บพันโลกครับ หลายหม่องหลายพื้นที่ก็อาจสิเล่นน้ำเนาะ แต่ทางบ้านเฮานี่บ่ได้เล่นครับ ตามเท่าล่ะ จักแล้ว เล่นคือกันบ่ ลอยน้ำ ฮะ เบิ่งกินยังไงครับ แมงนี่ หยุดก่อนพี่น้อง กดไลค์ กดแชร์ กดติดตามยังจ้า กดแล้วค่ะ เพิ่นว่า ก็ทำเป็นพิซซ่าใส่ เพิ่นว่า อัน ช่วงสงกรานต์นี่กรุงเทพฯ คือสิแปลนเนาะครับเนาะ คือสิพากันมาบ้านเฮาเบิด พี่น้องทางเหนือก็เมือเหนือ พี่น้องทางใต้ก็เมือใต้ ทางภาคอีสานก็เมือภาคอีสาน คือหยัง แต่ว่ากรุงเทพฯ นี่แปลน เอ้า พี่น้องมีแต่ทางบ้านเฮาได้ไปเฮ็ดงานนะ เขา แม่น เพิ่นไปเฮ็ดงานอยู่กรุงเทพฯ ครับ ไงมันคือลิงเนี่ย เอา หนังใหญ่ๆ ครับ จริงเลย ก็จอยจิ้มน้ำจิ้มอะไร ลองจิ้มน้ำจิ้มไก่เบิ่งแล้วบ่ จิ้มทั้งสองเลย น้ำจิ้มไก่มันเข้ากัน มันหวาน ส่วนน้ำจิ้มอันซีฟู้ดมันก็จะเผ็ดๆ จั่วๆ กินยังบ่กินเบิด ให้มันกินแทน เอ้ย ได้ค้านิดหน่อยกัน ได้ค้าใหญ่ๆ เขากินเบิดแล้ว อย่าว่าหลาย ไม่ ศูนย์ ผู้ชายเขาบ่ครับ ครอบครัวสุขสันต์ว่า น้องกันบ่ให้เว้าซ้ ำ เมื่อกี้น้องกันบอกว่า อย่าเว้าหลาย น้องกันแล้วเว้าบ่รู้เรื่องเนาะ อบแนวนี้ก็ดีคือกันเนาะ ไก่อบฟาง ไก่อบกะปิด พี่น้องก็เฮ็ดกินคือกันนี่นะครับ เฮ็ดกินนี่แซ่บเลยแหละพี่น้อง แม่น อันใหญ่คัก เฮ็ดอยู่กลางท่งเด้อครับ ให้มันสีร่มๆ แหน่ ขึ้นออกเลย บอกเลยแซ่บแท้ โอ้ แซ่บเด้อครับเด้อ กะว่าต่อเฟืองสีหลายๆ แหน่ เฮาก็เฮ็ดอบกะปิดไก่นะครับ กินสงกรานต์ มันจักสุกเร็วๆ จ้ะ แม่น ย่านน้ำเบิดเฮือนอยู่ น้ำนี่ก็บ่ต้องห่วงครับ เฮาโทรเอิ้นรถเทศบาลมาโลดเด้อ โทรเอิ้นรถเทศบาลมาเป็นคันโลด พ่อดำ สงกรานต์พ่อดำต้องจ้างรถดับเพลิงมาฉีดน้ำให้ บ่จ้างก็ได้ครับ โทรไปว่าไฟไหม้เพิ่นก็มาแหละ เสียค่าน้ำบ่ บ่เสีย มีจักลิตรอยู่ในหั่นนะพ่อดำ 2 ลิตร แต่เก่าบ่เป็นโรคโควิดนะครับ เพิ่นเอาบุญครับยามนี้ เอาบุญมา คึดฮอดเด้พี่น้อง เพิ่นเอาบุญบ้านนั้นบ้านนี้ เอาหมอลำมาเบิ่ง คึดฮอดพี่น้อง คึดฮอดสมัยเก่าที่เคยได้เล่นน้ำกัน เล่นน้ำจนปากอิดปากแลครับแต่เก่า แม่นจ้ะ แต่ถ้าช่วงนี้กะระมัดระวังกันแน่เด้อจ้า ลอยน้ำโขง เพราะว่ายุคโควิดนี่ก็ต้องซอยเหลือกัน สำหรับคนที่บ่อยากซอยเหลือกันก็ซอยกันแน่เด้อจ้ะ เพราะว่าอยากเล่นสงกรานต์คือกันแม่นบ่พี่น้อง ซอยกันแนวใดเพิ่นบ่ให้เล่น ก็ซอยระมัดระวัง เนื้อในเน้นๆ เลยครับ ใช่ ดูดอกเอื้อย โอ้ย เพิ่นบ่ได้ให้เล่นเด้อ จับเด้อ ปลาพาเหรอ โอ้ ปลาพาเลยนะ ซีฟู้ดน้ำข้นจอย มันมีเต็มเลย นะ คักมาแต่ไส กินแอปเปิ้ลท่อน หนึ่ง เนื้อขาหนึ่งคือบ่เบิดเนาะ มางเนื้อก่อนครับ บ่เบิดบ่ เบิดแล้ว โอ้โห หนังครับหนัง บ่แบ่งกัน หนังหยังจ๊ะ หนัง เอาไทย ครับ ปันเอา หนังจีน อุ้ย ปันอีหลี ญาติกันอีหลี แซ่บๆ ครับ กินนำกัน แซ่บ แซ่บแฮงบ่ ให้จักโลครับมื้อนี้ น้องปันให้ 1,000 โลเลย ให้ 1,000 โลเลย ให้ 1,000 โลเลย เอื้อยล่ะ เอาโคให้เนี่ย อยากกินของแซ่บ มันเข้าเปิ้นบ่มี อ๋อ มีอยู่ เอื้อย มีอยู่ หวานเนาะ สลัดทอด บ่แพงครับ ซื้อ 10 บาท หัวบักใหญ่ พอดำ คือบ่เอาเสือ นี่กะ ถ้าฮอดแสนผู้ติดตามนี่ เฮ็ดหยัง ขายเสือเนาะ เฮ็ดเสือมาขายพี่น้อง เพิ่นสิซื้อซอยอยู่บ่ครับ มิด แจกเลย ซุ่มแจกไปเลย เบิ่ง วางก่อน จีกกิน จีกกินเลยครับ เป็นโต เอาข้อมาพอแล้ว โอ้ วางแซ่บ หัวสิงไคครับ หอม หัวสิงไคไผ จัก ลักเอาแต่ข้างเฮือน น้องว่ายปลูก อย่าปากดังเพิ่นสิจับ น้องว่ายปลูก ลักหัวสิงไค เอวประจำปลูก อย่าลักหลายเลยเด้อ เพื่อเขาติดกล้องวงจรนั่น พ่อดำอย่าไปลัก อย่าไปลักหัวสิงไคเขาเจ้าแหม ไปลักม่วงมากินดีกว่า ลักม่วง ยามนี้ม่วงก็หลายเนาะ ต่อไปก็สิเป็นทุเรียน จีกเอาครับ ซี้น ยังบ่ลำบ่กันเบิดล่ะ บางคนพี่น้องเพิ่นถามว่า พ่อดำเฮ็ดงานหยังครับอยู่เฮือน พ่อดำเฮ็ดงานหยังเนี่ย ค้าขายหงายมือ โอ้ ค้าขายหงายมือเลยครับ กัน น้องวุ่นกับน้องว่ายซอยบ่ บ่ เขาไปนอนเล่นแต่โทรศัพท์อยู่ในเฮือน ยิงตับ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  ยิงอย่างเดียวครับ อย่าเอาเรื่องจริงมาเว้า น้องกันบ่ได้มีเกมฟรีไฟร์ เกี่ยวหยัง เพิ่นนี่เบิ่งเขายิงเพิ่นสิ ก็ไปเบิ่งเขายิงกัน ก็เบิ่งของตัวเอง เทื่อหน้าสิบ่ยิงแล้ว สิไปตีป้อม เนาะ มีอยู่ได้เนาะ แซ่บๆ พุ้น เพื่อพี่เพื่อน้องเฮาผู้เพิ่นบ่ทันได้กินข้าวเด้ เพิ่นนั่งมานำรถ หิวก็แวะข้างทางครับ บ่ต้องย้านแฮงกับโควิดนะ เป็นกู้คน บอกอีบาท บอกอีบาทพี่น้อง เอาอีหลี แต่ว่าพ่อดำก็บ่ทันละเป็นดอกครับ ถ้าเป็นเด้ เฮ็ดหน้าได้บัดนี้ บ่เป็นเนาะ พ่อดำกินยาคู่มื้อ ยาหยัง พ่อดำกินเบียร์คู่มื้อติ แอลกอฮอล์ พ่อดำบ่กินเหล้ากินเบียร์ เอาเป็นคนจ่อยครับ กินซี้นมันซอยกันครับ ขาวโอซัวเลยครับ มันบ่มีซี้นเนี่ยพ่อดำ มันมีแต่หัวบ่ครับ มันมีหลากนำจ้ะ ดำคือหน้าสิงโตใหญ่ๆ เลย โอ้ย คือเบิดแล้วครับพ่อดำนะ คือลิง ดำคือยิ่งใหญ่ เฮ็ดคือลิงก็ได้พ่อดำนะ ใช่ เฮ็ดคำใหญ่ๆ นี่ หลังกันเฮ็ดไปคำใหญ่ดอกเมื่อกี้ เอ้ย พ่อดำกันกะคือลิงอยู่นะ พ่อดำกันกะคือลิงอยู่นะ อยู่หน้าพ่อด ำ ฝากพี่ฝากน้องเขาขายของนะครับ มื้อสงกรานต์นี่ หรือว่าพี่น้องพากันไปเที่ยวทะเลบ่ครับ ไปได้เหรอ ทะเลก็มีชีวิต แต่ถ้าคิดจะไปก็ไป บ่เคยเห็นจักเทื่อทะเล น้องว่าเคยนะ เคยหรือบ่ แต่เคย น่าสงสารน้องวุ้นแน่ น้องวุ้นครับบ่เคยไปเที่ยวทะเล พี่น้องทางไกลมารับเอาเพิ่นได้เด้อครับเด้อ บ่ต้องเอาขึ้นมาเด้อ จะเอาไปเลย ถ้าสิเฮ็ดนั่นนี่นะ โทรศัพท์ เนื้อนุ่มเลย ก็บ่มี เสื้อก็บ่มี เงิน ก็บ่มี เนื้อนุ่มๆ เอาแม่ แซ่บครับ น้องกันได้เคยไปเที่ยวทะเลอยู่บ่ครับ เคยไปเที่ยวทะเลบ่ครับ ไป เคยไปอยู่บ่ ไป เคยไปหรือยัง ไปกับผู้ใด น้องกันยังบ่เคยไป ฝากไว้กับพี่ แซ่บๆ สี่คนครับ กินไก่เบิดโตหนึ่ง โอ้แม่นโตเกือบ 2 โลหั่นบ่นี่ หมดบ่ครับ น้ำเบิดก็อย่าฝืนน้อง ปาดน้ำเบิด อิ่มบ่ครับ จ้ะ เบิ่ง เนื้อขาวๆ จักคำมันก่อนนะ เนื้อ คนพ่อดำ คน บางอย่างนี่ก็การเต็มซ้ำ เอ้า ต้องขอโทษขออภัย ต่ออีกอยู่บ่ดี เอาบ่ อีกหน่อยหนึ่ง เอาอีกผู้ละคำนะครับเนาะ ข้าไปเฮ็ดใหม่ อยู่บ่อยู่ก็เต็มครับ แม่นกเพิ่นเอาวิดีโอไว้หลาย เรื่องพ่อดำ แม่น ส่วนมากก็เฮ็ดก็สิบ่ค่อยได้ตัดต่อออกดอกครับ ขอ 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 เอาพ่อดำน่ะ ขอ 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 เอาเลยครับ พ่อดำอิ่มแล้ว เอาออกให้ แมงมันนะ เข้ากันเนาะกับน้ำจิ้มไก่เนาะ ปันกันครับ นั่นแหละ แซ่บๆ ฝากพี่ต้นเนาะ อย่าลืมกดไลค์กดแชร์เป็นกำลังแรงอกแรงใจนี่ด้วยครับเด้อ เนาะ อยู่ได้โดยพี่น้องกดไลค์นี่แหละครับ มีกำลังแรงอกแรงใจขึ้นมา เห็นพี่เห็นน้องเฮากดไลค์ให้คู่มื้อคู่มื้อ ทั้งพี่ก็คือว่าแหละครับ บ่มีหยังมาตอบแทนได้พี่น้องเอ้ย มีแต่ให้พี่น้องซื้อของซอย และก็ซื้อของซอย ยิ้มให้พี่น้องแหน่ พอบ่ เอา สงกรานต์กะ ผู้ใส่รถกะระมัดระวังเนาะ ช่วงนี้หัวร้อนครับ ไผก็ดี ขับรถก็ได้ ใจเย็นๆ โอ้ รถหลายๆ ได้ พ่อดำไปส่งของนะ พ่อดำ น้องวุ่น ขอคำคมสงกรานต์แหน่ ข้อนี้ อึ๊บ บีบ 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 จำบ่ได้ เสียมาดไปเลยครับ เฮ็ดบักคัก เอา ก็บ่เป็นหยังครับ ก็บ่มีหยังมาฝากให้เนาะ เบิดแล้วเนาะ ฝากไว้ส่ำนี้ล่ะครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดสมความมุ่งมาดปรารถนา สำหรับคลิปนี้ขอขอบคุณครับ